어떤 사람은 테이프 맞고 자는 거 찍어놓은 것들, 이거는 거의 자살행위 같은 건데 저는 이 제품 때문에 가장 고생을 해요. 입 벌림 방지 테이프인데 이것 때문에 환자분들이 치료 기회를 놓쳐요. 내가 코 건다? 입 벌리지 않으면 된대. 사고 붙이고 숨 못 쉬고 헉헉거리고 이런 상황인 분들이 나중에 뒤늦게 찾아오시는 분들이 되게 많았거든요. 코골이나 무호흡 환자들은 이 목구멍 부분들이 막히는 거거든요. 입을 다물기 위해서는 잘 때 코로 들어갔다가 코로 나와야 돼요. 그래야지 숨을 원활하게 쉴 수가 있겠죠.